เกิดอีหยังขึ้นที่ด้านหน้าเวทีงานแสดงคืนนี้ของน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล ได้มาลัยเต็มตะกร้า นี่เป็นประวัติศาสตร์ครั้งแรกของธิดาลาวได้มาลัยหลายขนาดนี้ ทักทายสบายดี FC แฟนคลับหมดสู่ผู้สู่คนก็แล้วกัน มาพบมาพ้อกันคลิปนี้ นี่บ่ม่มเรื่องราวกระแสฮือฮาของบ้านศรีวิไล เพราะมื้อคืนนี้ได้ไปแสดงอยู่ที่อำนาจเจริญแม่นบ่ ถ้าจำบ่ผิดอยู่ที่อำนาจเจริญ แล้วทั้งเจ้าของวงหมอลำซิ่งก็จัดยาวให้ครอบครัวศรีวิไลเลย ทีแรกมันให้ธิดาลาวคนเดียวซั้นดอก ข้อยคิดว่า โอ้ บ่แม่น 2 ชั่วโมงครึ่งให้ห้าคนของบ้านศรีวิไล พ่อภู ธิดาลาว ปาด ไอซ์ แล้วกะแม่เจี๊ยบ ไอเค โอ้ หกคน หกคน ท่านผู้ชม ขึ้นไปเต็มหน้าฮ้าน แต่ว่าช่วงที่มันพิเศษที่สุดแม่นช่วงธิดาลาวขึ้นไป เพลงหนึ่งสองเพลง อาจจะบ่ทันปวดแข้งปวดขาเทื่อทั้งผู้เฒ่าที่นั่งอยู่ทางด้านหน้าเวทีน่ะ แต่เพลงสาม เพลงสี่ เพลงห้า ขึ้นมาเอาแล้วได้บ่นี่ บ่มีผู้ใดนั่งตั้ง ขึ้นไปยืนอยู่หน้าเวที ยกมือแกแดแกแดแล้วนี่อยู่ ป๊าดโธ่ ท่านผู้ชม สุดยอดหลาย สุดยอดหลาย แล้วก็ได้มาลัยพวงน้อยพวงหนึ่งที่แม่น FC แฟนคลับทั้งผู้เฒ่าเพิ่นจัดมาให้ละมั้ง ท่านผู้ชม FC แฟนคลับ แต่ตัวนี้บ่แม่นไฮไลท์ ไฮไลท์สร้างความฮือฮาคือมาลัยเต็มกะตา ภาษาไทยคือว่าตะกร้าเนาะ ภาษาลาวเอิ้นว่ากะตา กะตาไม้ไผ่น่ะ ได้มาหยังแน่พวกเจ้า ได้ทั้งหมากโม หมากพร้าวได้บ่ ปลากระป๋อง ข้าวนม ของต้อน โอ้ย จักมาแต่ไสบ่ฮู้ เต็มตะกร้าแนวนี้เลย ประมาณสามตะกร้า ป๊าดโธ่ FC แฟนคลับ เอากะเถิงว่ามางานนี่บ่ได้ค่าจ้างกะซ่างมันดอก ได้ของอยู่ของกินแบบนี้น่ะ คันมารวมๆแล้วก็หลายพันเติบใด เอา ได้ส่ำนี้ก็เอาแล้วเฮาน่ะ เอา บ่จำเป็นแล้ว พ่อภูศรีวิไลได้ค่าจ้างคนเดียว ได้ค่าน้ำมันรถ ลูกๆก็พากันไปเอาของแนวนี้กลับมา ห้วย ก็กุ้มหลายมื้อเติบแล้ว ของอยู่ของกิน ข้าวนมของต้อน บ่ได้เสียเงินไปเข้าเซเว่น ธิดาลาวคงจะเพิ่งพอใจเนาะ เพราะว่าเป้าหมายของธิดาลาวบ่คือหมู่เด้ ได้ข้าวนมกิน ได้นมได้เนยกะพอแล้วนะ ธิดาลาวน่ะ ความฝันของเพิ่นมันเป็นแนวนั้นนี่เนาะ เด็กน้อย ท่านผู้ชม FC แฟนคลับ โอ้ย เห็นแล้วก็ค่อยรู้สึกดีอกดีใจแทน บ่คิดบ่ฝันว่าจะมี FC แฟนคลับฮู้จักน้องธิดาลาว ก็ถามว่าน้องมีกระแสบ่ ก็พอมีกระแสอยู่ในกลุ่มนั่นแหละท่าน อยู่ในกลุ่มของซุมเฮานั่นแหละ เพิ่นก็ยังบ่ทันมีกระแสโด่งดังออกจากกลุ่มนี้ไปเทื่อ แต่ว่าเฮาได้รับการพิสูจน์แล้วแหละ เฮาได้รับการพิสูจน์แล้วในค่ำคืนที่ผ่านมานี่ ก็ถือว่าน้องธิดาลาวก็เป็นคนหนึ่งแหละ แต่ว่าถามว่าเพิ่นเป็นหมอลำเต็มตัวบ่ ก็ยังบ่ทันได้มี เขาเอิ้นว่าหยังเกาะ ยังบ่ทันมีการว่าจ้างอย่างเป็นทางการเทื่อ ยังบ่ทันมีวงหมอลำใหญ่ให้ไปขึ้นแบบเป็นทางการเทื่อ เฮาสิเอิ้นว่าเป็นหมอลำเต็มตัว มันก็ยังเว้าบ่ทันได้เทื่อ ก็ว่าเป็นหมอลำซิ่ง หมอลำซิ่ง หมอลำเวทีน้อยไปก่อน ท่านผู้ชม FC แฟนคลับ เนาะ คนเฮามันต้องมีจุดเริ่มต้น และมันต้องมีจุดสิ้นสุด อันนี้มันคือขั้นเริ่มต้นของชีวิตอยู่ในวงการของธิดาลาว คันถ้าน้องอดบ่ได้ น้องไปต่อบ่เป็น ชีวิตก็สิจบอยู่เพียงแค่นี้ คันถ้าหากว่าน้องอด น้องทน น้องสู้ซน บางคนนี่เข้าไปยืนอยู่บนเวทีใหญ่ หมอลำใหญ่น่ะ 2 ปีจึงสิมีชื่อเสียงก็มี 2 ปีจึงคนอื่นจึงจะเห็นหัวก็มี บางคนไปอยู่ 4-5 ปี ยังบ่มีชื่อเสียงอยู่ในสื่อสังคมโซเชียลซ้ำ น้องธิดาลาวก็ถือว่าดีกว่าทุกคนหลายเนาะ พวกเจ้าไปเบิ่งในวงใหญ่ๆนี่นะ อันวงใหญ่ๆนี่สิมีชื่อมีเสียงบ่เกินสี่คน บางทีสองสามคนเท่านั้นที่ว่าคนจะฮู้นะ มันเป็นแบบนั้นได๋ และคนอยู่ในสมาชิกของเขา นักร้องอยู่ในวงเขามีเป็น 10 เป็น 20 คน แต่ว่าคนจะฮู้จักบ่เกินสี่หน้าห้าคนเท่านั้น เหลือนั้นก็บ่มีชื่อมีเสียง แต่ว่าน้องธิดาลาวเป็นไผ ก็ยังดีกว่าหมอลำระดับอันน่ะ หลังห้องอยู่เวทีใหญ่ๆด้วยซ้ำไป ท่านผู้ชม FC แฟนคลับเนาะ รายละเอียดอยากให้ทุกคนไปชมคลิปนี้ซะ คลิปสั้นๆ แม่เพิ่งเป็นผู้ทาย ได้มาลัยเต็มตะกร้า โอ้ งานนี้เหลือเชื่อ ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ดาเหล้า บักโม่ ขนม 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 และขนม ได้ฮอดกะต่าบาดนี้ อีหลอยแย่ไข่มดแดงต่อเลยบาดนี้ มดแดงทั้งนั้นนะ เดี๋ยวเห็นแล้วอยากอยู่ได้สิลักเอาอยู่นี่ ซั่วสิฮอดบ้านสิได้อีกหลายเติบอยู่ขนมอีหลอยนี่ มาลัยธิดาลาว เห็นบ่ทุกคน นี่คือผลงานสดๆ ฮ้อนๆ มื้อคืนนี้ นี่คือหมากผลสดๆ มื้อคืนนี้ ที่ครอบครัวศรีวิไลได้รับ จากบรรดาแฟนๆ บรรดา FC แฟนคลับเนาะ ที่เขาเจ้าพอฮู้จักธิดาลาวอยู่ เขาเจ้าก็ลุกขึ้นมาเต้น ลุกขึ้นมาฟ้อน เอาข้าวหนมของต้อนมาเป็นมาลงมาลัย เงินมาลัยก็พอได้ ได้ของกินมานำ นี่คือหมอลำยุคใหม่ ต้องพลิกแพลง ต้องเปลี่ยนแปลงเนาะ และก็บ่ต้องปฏิเสธทุกสิ่งทุกอย่าง เจ้าเอาหยังให้ ข้อยก็เอาหมด ขอเพียงแต่บ่แม่นแนวชั่วร้ายซะ บ่แม่นแนวชั่วร้าย บ่แม่นแนวบ่ดีเนาะ เอามาเอาหมด บ่ต้องปฏิเสธ มันคือน้ำใจ คำว่าน้ำใจนี่บ่จำเป็นต้องเป็นมาลัยเงิน น้ำใจนี่ อยู่ทางหลังบ้านเขามีหมากอิหยัง หมากฮุ่ง หมากกล้วย หมากพร้าว ก็แล้วแต่เขามี อันนี้คือน้ำใจ เขามีอันใดเขาก็แบ่งปันอันนั้น มันก็เป็นการแบ่งปันชนิดหนึ่งหั่นล่ะวะ ท่านผู้ชม FC แฟนคลับ เอ้า บัดเนี่ย มาฟังคำคิดเห็น FC เบิ่งดูบัดเนี่ย เขาว่าจั่งใด งานเมื่อคืนนี้ราบรื่นดีบ่ โอ้ย คนนี้บอกว่า ติอย่างเดียว คือข้อยบ่อยากเบิ่งผู้เฒ่าผู้แก่มาเต้นอยู่หน้าเวทีน่ะ มันบังกล้อง ข้อยอยากเห็นหน้าธิดาลาวสดๆ ตัวโดนๆ ว่าซั่นเด้ ผู้ต่อมาบอกว่า ฮ้องม่วนคักอาจารย์ เป็นเวทีที่สนุกมากเลยครับ อยู่ด้วยกันตั้งแต่เริ่มจนจบไลฟ์ครับ เบิ่งไหม คนนี้บอกว่า ทีมงานบ้านศรีวิไลสุดยอดมากเลยจ้า ว่าซั่น อ่อนซ้อนเสียงคนน้อยเด้ ม่วนเด้ สู้ๆ เด้อ อีหล่าคำแพง ว่าซั่น ทุกคนฮ้องได้ดีหมด ว่าซั่น ดีใจนำ FC ออกมาทักทายมากหน้าหลายตา ฝึกให้เก่งเด้อ ใหญ่มาสิบ่ต้องฝึกหลาย ค่อยๆ สะสมไป แม่นๆ ขอบคุณอาจารย์นักดนตรีด้วยครับ ฝีมือเยี่ยมมากครับ ออกทุกดอก ซัดเกือบทุกเม็ด เยี่ยมมากๆ เลยครับ ผู้ต่อมาก็บอกว่า ทีมงานสุดยอดมากค่ะ ว่าซั่น โอ้โหย มีแต่คนชื่นชมแหมทุกคนแหม มีแต่คนชื่นชม นี่หมดละ คอมเมนต์ก็หลาย ท่านผู้ชม FC แฟนคลับ สำหรับท่านที่ยังบ่ทันได้เห็นมื้อคืนนี้ หาก็จะได้เห็นจากคลิปเจบ่าวลาว มีคำคิดคำเห็นคือแนวใด ให้ส่งข่าวมาใต้คอมเมนต์ แสดงความรู้สึกมา ฝากกดไลค์กดแชร์ พ้อกันใหม่ในคลิปหน้า สนุกแน่นอนมื้อนี้ สบายดี